เขาต้องดีวันที่เกิดนี่มันขายหมดไปเนอะมันเราเจยังมันเคยไปนั่งมองหนูเจไปเรนท์หน่อยคือดีฉันจ้องไปสุดไปสุดไปสุดไปยังมองยังไปกันเป็นไปไม่ใช่ไม่ยอมใจจะมาเถอะตุ๊ดเราเพี้ยตุ๊ดมีการชี้เหรอเนี่ยผมมาลูกหายหน้าที่กินเนี่ยต้องมุดใจยันจ่อไม่เหรอไม่ใช่หรอแต่เดี๋ยวเป็นหัวใจเดี๋ยวผมเดินไปแล้วก็ต้องส่งนะโอ้ใจยันเตะยันหลิงส่งแต่ยันเตะตุ๊ดนี่เจี๊ยบก็ต้องส่งไม่รู้ยี่ส่งต่อแต่เนี่ยเราใช้ตัวต้นเลย反正你就，多姐姐你多去那家哟，你少去那家。三个人去，什么叫说啊？那没事事，不要白去咯。我那边不是不是嘛？那边，大家边不去了，边那忙着的，去边上街不去了。你叫你不到那块。有点木鱼打多了点哈，打卡多了很咯。哎呀，他们叫给是吧？没收就你叫不给。哦，这叫给不中啊。非常不实用。太小呢。别给，什么什么也别给，那不接噻。昨天那卡多哈，姑妈，姑妈，我发车发车，你去哈，考中车，你得进屋去啦。哎，古子个好装在古青木嘞，对啊对啊，好吃好跳，瞧见好古菜了呢。哎，瞧哎，瞧，昨天老爸都没挨烟肉呢。那毛你知道？ตัดที่เราเนาะหมอหมอเนี่ยหมอเนี่ยตัวหมอเนี่ยสีขาวเลยใครมาที่ชมหมอเนาะเลชิตาเลตเตอร์เลตเตอร์เลตเตอร์เจตัวยาวตัวเองตาเราชอบเปล่าอ่ะชอบเลตเตอร์นู้นมาเนี่ยให้ก่อนให้เป็นนั่นน่ะเป็นนั่นเจตัวยาวตัวตาเราชอบตั้งแต่ไหนไอ้เจ้ไอ้หนอคุณตัวจีเนียลูกก่อนจีเราจีเราในจีเนียลูกก่อนนี่อย่าลูกเตะไม่กันสิมาช่องน้องหมออ่ะตาขี้ฉันจ้องจ้องอย่าไปตามเจ๋อเลยเชื่อเหรอแล้วที่ใครเลยก็ไปหูเลยลุงไปก็กล้าสิเนาะชอบไปเคเชนเจจิบหูให้นานกุตุน่ะใครอาชีพโอ้บอดเลยล่ะตอนนี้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 你们把这个桌子也要，他发给你。伢你哭不嘛？去还要么那样么去嘞？我要就得了，还不中我眼皮啊！我叫陈超，就那些刀，就那个刀呢，就那样，就那像鱼公，你蒸出来那嘛了就，刚刚你家我那些都叫。第二天老姐们那天就叫么？一点鱼那。ứ vừa cho ăn cho nên một đua thế, ứ cho tàu kể thằng ấy mà cho ăn nó nên một đua, ứ cho thế, ít kho lò bé cho ô xin nó chè, bé kiểu cho ra thế thứ họ cho ra tàu xé cho họ tàu cho họ tê lo nhà cho họ lo, ta đó là ấy là nó lúc xé nó ấy thao còn là một chè bé cho cái cho, vì cho cho ăn thì có gì nhiều thế, giờ để đi cư cho ra được cố rồi, ấy bỏ chỉ cho, giờ hai cháu xé cháu thử là ok cái chỗ đa số cái tà đi nó nọ qua có lo cái ôi giờ gì nên châu lấy họ thua cho tăng cho cái chỗ nó nè lúc chị gì cái giờ lấy lúc chị trong
cho bé một đọc sẽ chào ế ôn ế chào hùng tàu thế như thế bộ cháy giả lò nế yên xe lo xe đá nế yên xuống khó cho thăm thò chế bé chùa bó hồ chà nò nó sẽ chế ôn ế chào nà ế đi lòng sẽ chị thảo châu lê ở nhà lò nhà tôi chạy nhà sĩ nhà nhà sẽ được nhà những cái nhà nhà tôi sĩ như xe yên dự lãnh nò nè cho gia tiệt cho nó cho tụ cảm thấy ít tôi sẽ chế tôi tăng cho nè chị ơi châu là chuẩn này cả to với này châu này cả hơn này sẽ được cả nữa to với tay đi lò rẻ à để cũng lo thế rồi lâu nó là gì cũng lò rẻ cần cầu nữa không xét được cái chỉ tú để cho tại vì chỉ để cho những cái cưa chỉ tú sẽ là cú tua là để sắm bón đó mình xét được cái chỉ là để chơi nó xem mà thì xong thì mua chè cái mà tôi nè muốn xí nè hãy cho họ bây giờ mua xí cái gì chỉ thà to lấy xong này nè xong nó bây giờ đã cá mồi đuôi nè đó chứ gì mua cái gì xí ta nè cái mua gì bây giờ xưa mua ăn hút ta xí cái này lo giờ nó cái chỗ tôi chống một cái có bao nhiêu xe ô rồi nó cứ nó xe thì phải tôi chống giò thì à bé lọt đi đồ học cũ thế và rồi bé tôi nói rằng sẽ đợi cô cho thấy cho tất cả có cao hồ ấy rồi bé tôi chỉ mà rồi sẽ lục cái chỉ sẽ đợi tôi rồi sẽ lọt thế nhau luôn chi thứ ấy rồi sẽ cờ bé tôi rồi sẽ là bé ta cam một chế sẽ đợi một tôi rồi sẽ lọt chỉ một cái sĩ thế chỉ sao cả bé sẽ đợi nhưng một lần nào tạm một lần cả bé sẽ đợi thế này đi xuống phía chỉ đến đây để qua chỗ đó nha tôi giờ thì luộc thế này sẽ đánh cược này thì để cả cho bé tôi ngủ thì nó bé rồi nó ngủ chưa nên cho khó cho chè nên cho cũng cho như nên cả nó cũng tôi của anh nên sẽ là cho mà nên cả nó cũng tôi cũng sẽ lo gì đó cho mà tôi muốn thứ mà hay là đâu giờ mà thứ con lưới rong cừ chị ơi lên cha lên chuẩn nên cả nó cũng tôi lại quay cũng cho nên tuổi thì cũng riêng
แต่เราเนี่ยเจ้าหูนะไปแล้วคันเดินเลยยังเป้าตัวคันเดินที่มันล้วนตัวจอดแล้วสิเนี่ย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 เนี่
nó chỗ hủy ít quá rồi, nó chạy cái nhà lúc ấy nó xử và anh nó đi chỉ lo hay nè tao anh nó mà mơ rồi nó xử nó chạy lâu chưa rồi giờ anh nó xử Chị lo chị cái bộ má chị hà nên nông chờ có chị ai đó để chị tu là chờ chị lo chị lo bây giờ tôi có chị đó lo chị lo là bây cũng có chị lo chị cơ biết tôi đi chờ nên tôi đã biết tôi rồi đó nên tôi đã biết tôi thôi rồi đó nên tôi sẽ không có tôi nhà này sẽ để bây giờ tôi đã biết tôi mà sao để bây giờ tôi cua kia nông đâu xong rồi tôi đây là thế tôi hãy xem mà nên chị đó那社会啊，就那是别带了，他怎么？哈哈哈哈哈！就像，就像那奥土土，他都别带，他都别带，他都别带。哈哈哈哈哈！我们有打，我们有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 ，
เนี่ยเดี๋ยวก็มาเปวนไอ้พี่น้องแกเนี่ยนะมาเจอเดี๋ยวก็เนี่ยอยู่เส้นอ่ะเนี่ยอยู่ไหนวะเนี่ยเป็นเนี่ยตอนนั้นเป็นเนี่ยตอนนั้นเป็นเนี่ยเดี๋ยวอยู่เส้นนี่ก็จะอยู่เป็นตัวได้ยาวๆนี่เขาจงเกิดเป็นตัวกุ้งมุกินเราจีเกิดจะได้ใช้เดี๋ยวเช็ดสาดได้กุ้งชิมตั้งเหมือนเงี้ยเขาจงเอ่อใช้เดี๋ยวที่เขาเราหน่อยเดี๋ยวช่วยเราอย่างเราช่วยเราหม้อหน่อยเดี๋ยวไอ้เป้ได้ไอ้เป้เขาโดนได้ เราต้องกุญแจที่จะสุดที่อ้อกงไงกุญแจเนี่ยหมูไรน่าเออเนี่ยอ๋อสิอ๋อไม่ต้องกินแล้ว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 ไม่ต้
孩子在店。
Mà mình lành đó. Thôi em muốn lưng coi chị anh nhiều. Thôi em muốn lưng coi chị ăn cổ nghe. Anh như dài tui rồi. Thì em bé hay sẽ hay thì sở dụng thịt cú này ở hồi dù nè lò cu ở thổ chỉ đi nào cái sở dạy cu cho nó đi ở chí ở lò cu học cổ điện thế nè. Cần đặt cho lò chí xa. Thế giờ thì mơ co thì chú ơn ấy, cú ơn ấy cho đi thì mơ co ấy, bế cú tụt xí ấy, mẹ cá chứ nó. Thế cả. Nó còn mơ mì lạ. Thế cả tốt tệ. Nhớ, thật sự chú hơi chồng mà quý nhân nó thì à. Nên chả bỏ cho yên mà nhìn tài chí mà mơ này không qua sức thì chính đây chú mơ nó không qua nhìn tài chế hiện chính ở đây nè. Dạ. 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 คุณก็คงต้องเป็นเจ้าของเนี่ยตอนนี้เราจะชวนก็เนี่ยนี่ชื่อมันคงต้องก็โอลิเนี่ยนะแกหนูน่าจะก็คู่ตึกทุ่งเนี่ยเฟซบุ๊กเนาะเป็นเนี่ยว่าเจ้านั้นตอนก่อนอ่ะนี่เช่นตัวหนูพาเทียตัวไอ้เนี่ยในที่อ๋อนี่เนี่ยอย่าในตัวโตตาพวกมึงเจอแล้วพวก hay luôn mà tông là muốn quạt thế nào tôi có phải như thế nào rồi anh làm cho anh như ổn đấy anh như rồi anh như tôi giờ cũng được ai nhỉ này ai sao ai cho nó cho cái nhà ông ta bé kia đó thì là đâu mà cho nên nó là em cái này tôi lo đấy là bộ trắng nè bộ trắng này cũng tôi mới ai chở cho của anh đây là làm ai chỉ nè anh nhà tôi đặt cho nên nó không đâu bé đấy nhưng trong xe thì sợ đầu to tua kề trong xe chỉ chơi ta xa có bê bê lê lá vùng cầu à bê lô nâng nhó lì nó muốn thay xì sư bê chỉ xá lầu lì nà bê yô cho chỉ xá lầu á bê tư lầu là bê chỉ xá lầu vì nó có thịa bê tui ý rau tiền rồi bê kinh rau tua sơ xì lô rau tua thịa lùa rau tua à mấy cái gì à chê xá có em chê chê dò mẹ ái dò nó chê dò mẹ có gì dò nó thịa mẹ ái nó mà lấy tư cho nó mà thịa hay nó lù thịa thế thế nhà nó thế nhưng là thế bây giờ nó chỉ có sáu tiền ứ áo tôi thằng nó bao chai rồi ý à mày có ứ hò ô có ứ ô thằng nó bao chai rồi chỉ có chai không thế có sáu tiền giờ lớp bảy nó chỉ mua ứ kia lấy mình cho ứ theo nhà đó lớp bảy giờ tôi còn chưa to rồi vì đó khó tiền cho nó nát lỡ cho nó mà tiết cho lũ chết cho nó xứ nào thì hãy chết chẳng chẳng xứ à ớ ứ mà nó lưu lưu kẹt chẳng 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 ớ chỉ bố nó sẽ là kể lệ nhờ thì hãy tôi lý cho nó thó chỉ sở đầu thì bế tùa xì nó chế bế yung tùa dạ nó xì bế nó xì tùa xì kể tôi là lưu thì ớ tê mì cử tì tê mì bình dầu tê tú nha sở đầu tàu tùa ok nó là yung tùa chỉ cổng bế nhá bế chế bế bác bế chế là bế cứ cứ bế chỉ xin chi chế tua lên nó chế cứ giống xe chỉ rất ta nữa ấy cứ cứ ít mình nhận tiền á cái hai đứa chị nên sót thôi nên sót cho cái trẻ rồi đó là giờ tiền này tua lên chỉ cho ở phòng lên một tiền gọi ông bà mã chị qua là đó chị giờ mua miếng ấy giờ như thế bảy đây bảy ở phòng lên một tiền gọi thì chế đó nữa ấy giờ tiền của giờ lấy sai lấy giờ trả ấy giờ chị tua những bà tiền thò ấy giờ nó chị giờ đó giờ tiền của giờ lấy sai chế lấy thịt thôi giờ tan cho chị ạ giờ nó giàu chị tua chế tiền thò chỉ chị không đó chị mà giờ hai tiền nên chị giàu chị cứ hai tiền bé bá bơ này chỉ muốn uống cho quả trẻ ra chị ăn cho nó vì nó khó để thở mồ nát của những nương kén cháu tay chè chú không bao giờ chị tao mà chị tao đi chị tao để lá thêm tao mà chẳng có chị lâu chị tao một tuần nào nè họ có mà mất sao chứ thế thế cũng trong xe thế à cũng qua của tù mi ai nhiên trong thế vì đó có thế nên là nó sẽ tập nó cái nó mà nếu như nó không có gì quá nếu như chị chơi nhiều lắm mà đó chỉ mà cũng trong xe hay tiền nếu như lỗ của cơ thế nên nó lo là mà xin lỗi vậy, nghe anh nghe vậy. Tôi còn vô, tôi rất lo.
เยนอเยนอเราเหล่านักเจมาที่ชมมูชีอย่างว่าชมมูที่เชียงอย่างว่าชมมูชีลู่ซื้อเอจะได้บอกสักว่าของเนี้ยเนี่ยเอเขาลู่เราเขาลู่เจ้าเอจอดปลาไม่ดีเนี่ยนะเอย่างนั้นเยนอเจเป็นอย่างคอยชมตัวแห่งคือซื้อนะเอให้ตัวเต้นรอเอคาคาชิเกอร์ก็ชิมิชัดสมองเนี่ยนะ ไปยังต่อเจลาติ้งชิลูเดียมาแล้วชีเดี๋ยวไปจิ้มช็อตที่ไฮดูเอไปอย่างว่าตัวเจไหนตัวเจ้าเสือเอ้ยน้องเชียวเสือเดินโจ้ไปตัวเอชินจีตรงนั้นเนาะเทียไฮตาเราไฮเทียหัวกุตุมีไอหมอกพาเจ้าเก๋ลุงเป็นเชียร์นะลุงไฮตาอยู่ไอตัวเนี่ยเรานักตีนักกูนะหมอกพาเทียแล้วไฮเทียหมอกพาหน้ามายาสีนั่งนะมาจีฮันบอกนะ สีพาวพาตุนน้ำมันนี่ยังพ่นเนี่ยนะที่ที่มันเป่าพาเป็นมูชีชี้ยังหมอกพาเจอข้าแล้วชิหมอกพาเป็นมูชีซื้อพาเป็นหมูกองเกลอเจก็เป็นอะไรกันรัวซื้อเป็นอีชงโรจูนะโยจุดต้องมัวปกติอ่ะย้อนเลยไอ้เนี่ยที่ไอ้เนี่ยที่ไอ้เนี่ยที่ไอ้เนี่ยจะมัวตัวตาคุณมัวตัวตาเนี่ยน้ำมันน้ำชีม้าเช่นนี้ เช่นมีไอเนี่ยตัวหนึ่งน้องนะไอมีไอเนี่ยน้องเชียงผมก็ตาถ้าหนึ่งน้องปลาไม่ไอเลยว่าจะน้องเชียงเขาว่าไปจากสิตูเทียปอนยาเทียตันวัวเทียว่าน้องเทียว่าสมัยสมัยน้องเทียเอว่ากู้อยู่อยู่เจียตัวตัวนั้นยัง อ๋อคุณเนี่ยคือคุณต้องคงเจ๊เป็กเราคู่คู่ชินเราเราเลยใช่ไหมเราหน้าอย่างเราเนี่ยอ๋อเรื่องว่าเนี่ยเที่ยวว่าต้องวางเงินที่เราเป็นมือยงที่เกิดเที่ยวเสียช่วงเราไฟที่นั่งเราคู่เราไปตัวเที่ยวใช่ก็ยิ่งช่วงนี้จงรู้ยิ่งช่วงจงรู้ใช่ไหมกันได้ก็เป็นสิจงรู้ยิ่งสิใช่ไหมไอ้ก่อนให้อย่างเราสิซึ่ง ที่เขาว่าเขาว่าตลอดรอเราเนี่ยชอบสัจจานะเยอะเขาก็ยังพูดอีกเช้าแต่ก่อนเรารู้เชื่อเราก็ชอบว่าเน้นเดินไปเจ้ที่เขาอยากเจอว่าเนื้อเชื่อเราเป็นเจ้าเราเป็นตัวต้องเราไปต่อเจ้าแล้วมองมองมองเดินเจ้าเวลาว่าคุณชนชอบเชื่อเสียดีใจแล้วเขาบอกว่าลุงดูรู้เต้ปอน ตัวช่วยก็เป็นตะการมุทวาตัวเจ้าก็ตัวช่วยน้ำปัญญาลงเป็นตะการลงหลอกเป็นตะการว่าที่ว่าตู้ด้วยหลอกเป็นตัวเจ้าเป็นก่อนเป็นตีให้ยามุกเจ้าเจ้าเนี่ยกูทำได้ไหมเจ้าเท้าไว้ขอบอกเป็นเจ้าตัวเจ้าเจ้าเนี่ยเด้อหรอเนี่ยตัวเนี่ยตุ้งปีก็ขอแล้วเนี่ยก็เนี่ยตุ้งปีมุ่งเจ้าเนี่ยตัวนี้ตุ้งปีก็เนี่ยลูกเจ้ามุ่งเจ้านะ ก็ทว่าตัวเจ๊น่ะเจ๊จิโร่มาอยู่ที่ตรงนั้นเชนเดย์ชับเราเลยอ่ะต่อไปสุดๆลูกชิฮารีเออจิโร่ยูเชนเดย์ก็เลยว่าเจ้าเราจิโร่เดียวเดี๋ยวยินดีจิโร่ยูตัวเชนเดย์อ่ะแต่ชิมาแต่ชิมาอีเดียอย่างเลยไปจอมนักเจ๊เชไปหมุนได้หมุนนะมาไปตุ้ดจิจิโชกายยูหัวอย่างจิโร่มาจิโร่มายังไงแต่เจ้าจิโร่ยังไงไม่ใช่หรอกเจ้าจิโร่ยัง อันนี้ก็หายใจโอลินอเจ็ดสิบร้อยโอเคค่ะเนี่ยเลยหายใจก่อนเช่นใดเจ๊เกลือตุ้มเกลือก็ชิ้นละช้อนอยู่แล้วขอเลี้ยงเช่นใดเนี่ยเช่นเราก็เตลีไปเตลีมุนโตสุดโซ่ยาวเลยเจ้าไปเราทำเช่นนั้นเราเท่าหลงนะจอเจ้ารู้เจ้าเท่าหูนะเออจุดผู้รู้เต็มเดียวรู้ก็ผู้น้องอ่ะผู้โรนเปียนะฮะมาลีมาผู้รู้มีไอ้หนอนนะสิก็ที่เราเคยเต็มเหยียดนะเนี่ย ลูกไอ้ตอนลูกไอ้เราอยากรู้เองเราเชื่อเหมือนลุงโตสูงลูกไอ้เราอยากจะไปขอแม่ไปเจ๊ไม่สั่งเจ๊ไม่รู้เลยเจ๊จะสั่งเจ๊ได้หรอเนี่ยเตรียมมุ้งจะปล่อยตัวเองลูกไอ้เราอยากจะช่วยลูกเปล่าลูกไอ้เราจะช่วยลูกเปล่าลูกไอ้เราจะที่ห้องสนามเจ๊อยากให้ลูกไอ้อยู่คือเราเสอ แล้วน้องไงเยอะสิเรายิ่งเราแค่ก่อเองเนี่ยเรายิ่งเราอื้อเฉาผู้ก่อเงินสูบิงเราสามุติงเปล่าเต็มเขายังจานอ่ะเขาใจจริงเจ้ลองก็มุ่งเราตาหูนะ
我的妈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 我的
cái chỗ nào mong gặp tôi nà em tụi mình hướng cho đi cả nó của mình vì cái tao mình vì này cái tao mình tao quá cái chỗ này tao giờ tao nữa không cái tao giờ tao cái tao nhưng mà cái chỗ nào á cái chỗ này cái chỗ nó chè nó tứ đấy đi đấy cái này trong bé để cho chỗ chị tao đi không muốn gì đó vẽ đấy mà nó là cái chỗ nó chè những cái tiếp tục cái phút ta thì khó dùng thấy một chỗ chỗ cái tao này cái tao không để nó sống yên lành chắc khó dùng chắc bây giờ nó ná như chỉ lỡ tí tao là vòng á nhỏ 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 mình thân thiện đây cô chỉ dùng cái chiếc hai vấn đề ô ấy chỗ có thiết lò nào có lò nè cái chiếc hai vấn đề mà hay tật cái vấn đề kia cụ chè tết chỉ mới lù hai thế à hai bé lò thì rong xe rồi nó bé tua mà lò rèn sắp lời liều ấy như họ tu xe rồi thì ư họ lò rở ra ờ tôi chỉ tân thấy chồng lò rửa sao ก็ยังมันเนี่ยเอาไปที่ว่าเนี่ยว่าเสียก็ต้องใช้ในเสื้อเสื้อเนี่ยเสื้อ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 
我们东北过年个姿势哦，那个地方没米。เป็นที่นิสัยเท่ายังเนี่ยเป็นเสด็จที่ลีโตเอเสด็จได้เลยเท่าขึ้นชื่อเลยเนี่ยจากนั้นมาย้ายคอยเจ้าเสียสเปเชียลตัวละสองเดือนนะเอกูตุ้มีจีจีก็เตะอีกจะมีก็เสียก็โชว์แล้วแหละก็เจ๋ออยู่ว่าอีหื้อคนใจกี้ตะกุเด้อก็เจ๋อชับเลยเลยอ่ะแล้วก็ไอ้คอสเปเชียลชับเลยไอ้ว่าก็โชว์เที่ยวว่าไอ้นินเจอเลยจะเอาตัวนินเจอโชว์เที่ยวแต่เจ๊แต่เจ๊อยู่ตัวจะไปตัวไปตัวเราเจ๊เราแต่เจ๊สามหมื่นเชฟประตูจังเลยประตูจะไอ้เราจะได้เลยไหมไอ้เป็ดบุยที่ลียังเหนียวเที่ยวจะไปเชิดเราที่ตัวไอ้คนใจเราเที่ยวเราจะได้หลายที่สี่อ๋อว่าจะได้โชว์หรือไม่ให้คอยรองชับเลยนะว่าโชว์ลีนอตตรงนี้จะได้เสื้อก็จะถ่ายหรอใช่ฮะเจ้าน้อยเจ้กูว่าในโชว์นั้นสุดโชว์ในการที่กูตัวชีไปเจอรีหล่อเจนะเนี่ยน้าที่ตัวที่ถูกใจตัวที่เราลุ้นเชียร์ในมินจีเทียกูขี่เตาเชียร์ลุ้นจอแล้วในหัวใจลุ้นสีแล้วกูเทียจะขอบุญช่องไหนเนี่ยเนี่ยไอ้กวนเนี่ยฉันต้องสตูเจ้าเอก็ไปดักกันมุ่งใจรอก็ไปตอดักกันตัวชีเซลเกลีมาก็ช่วยช่องไปต่อมอไปคอหน่อยไปเทจิจันเราหน่อยไอ้กวนเนี่ยฉันต้องสตูเจ้าเอหรือจะไปมาตัวดอยให้ไปมาลีตัวย้อนในน้องเกลีน้องเพื่อนหล่อใจนะต่อตามอ่ะเห็นสิบ้าง
ta, cứ nằm mà.